ศักราช 2564 นะ เมื่อวานเราก็ได้เทปูนพื้นวิหารเสร็จเรียบร้อยแล้ว แล้วก็มีออกตนญาติโยมที่ได้ร่วมทำบุญ บริจาคปัจจัยมาก็ทั้งบ้านเฮาบ้านอื่นก็อยู่ 19,220 บาท คือปัจจัยที่ออกตนญาติโยมสู่ผู้สู่คนได้ร่วมกันทานผู้ละเล็กผู้ละน้อยมา ก็มีทั้งออกตนญาติโยมบ้านเฮา และก็มีทั้งทางท่าดอกคำ ก็มีหลวงพ่อตา ซุมอาจารย์จิต ครูบาบู แล้วก็เอื้อยครูบาบู แล้วก็ญาติพี่น้องเพิ่น ก็มาซอยเทปูนนำ หลวงพ่อตาเพิ่นก็ร่วมบริจาคมานำ ก็มีคณะพระสงฆ์วัดสว่างศรีสุธรรม ก็มีหลวงพ่อตาอาจารย์จิตเป็นผู้นำพาครับ แล้วก็มีพระครูปัญญาสารโกศล รองเจ้าคณะอำเภอบึงโขงหลง ก็มีคณะสงฆ์ศิษยานุศิษย์ออกตนญาติโยม มีผู้ใหญ่ไสว เพิ่นก็ร่วมทำบุญมาในนามของกองทุนวัดสิงหารินทาราม เพิ่นก็รวบรวมออกตนญาติโยมมาทำบุญนำกันนะครับ เทปูนนำกันก็รวมแล้ว 19,220 บาท ก็รวมกับปัจจัยที่เรามีอยู่เป็นของวัดนะ ก็ 67,920 บาท ก็พอดีได้จ่ายค่าปูนไป ค่าปูนค่าซีแพ็คเมื่อวานนี้ 61,425 บาท ก็พอดีมีเงินครบ แล้วก็เหลืออีกประมาณ 6,500 บาท ถือว่างานสำเร็จลุล่วงไปด้วยดีครับ เทปูนอีหยังเรียบร้อย ก็มีทั้งโยมเอื้อยต่อยเพิ่นก็เอาปัจจัยมาร่วมถวายเป็นเจ้าภาพเทปูนพื้นวิหารอีก 50,000 บาท เพิ่นก็ร่วมทำบุญมา 50,000 บาท ครูบากัญญาเพิ่นรับไว้แล้วเพิ่นเอามาให้ ก็คงเป็นคณะเครือญาติพี่น้องเพิ่น แล้วก็คณะที่เพิ่นเฮ็ดการเฮ็ดงานร่วมกันครับ กับไทบ้านไทเมืองเฮานี่แหละครับ ก็ขออนุโมทนาแหละ แล้วก็ขอบคุณออกตนญาติโยมสู่ผู้สู่คนที่ร่วมกันซอย ร่วมกันเฮ็ด ทั้งญาติโยมที่มาซอยเทปูน มาซอยเทปูน มาซอยเฮ็ดแนวอยู่แนวกิน บางคนก็บริจาคน้ำเครื่องดื่มต่างๆ น้ำดื่ม น้ำแข็ง น้ำแข็งนี่หั่นผู้ใดเอาลงนะ น้ำแข็งที่เอาลงลัง ของผู้ใด เมียบักวิทย์ เป็นเมียบักวิทย์ บักวิทย์ไปซื้อ ชาวลิตบ่ ฮะ อ๋อ ครูบากัญญา ครูบากัญญาเป็นเจ้าภาพน้ำแข็งเนาะ ก็ขออนุโมทนา แต่ละมื้อ แต่ละมื้อได้สักเท่าไหร่ ซุมไม่ต่อย อ๋อ 2,000 เนาะ น้ำดื่ม 2,000 เมื่อวานเนาะ น้ำดื่มก็ คันแม่นเบิดแล้วก็รถน้ำก็สิมาส่งโลดครับ มาส่งก็เอาลงไว้หน้าศาลาเฮาครับ ตอนเช้าๆ มารถน้ำก็มา รถน้ำแข็งก็มา แต่ก็เป็นศรัทธาออกตนญาติโยมบ้านเฮาเนี่ย ซุมยายหวน ซุมเอื้อยต่อยเนี่ย ก็ถือว่าเป็นบุญคุณ เป็นประโยชน์หลาย เพราะว่าท ทั้งพระเณรที่อยู่ประจำของวัดเฮา แล้วก็ออกตนญาติโยมเนี่ยออกมาทำบุญจังหันฉันเพล ทั้งมาเฮ็ดเวียกเฮ็ดงานซ่อย ก็ได้ดื่มได้กิน ก็เป็นบุญหลายอยู่ดอก เป็นที่น่าอนุโมทนาขอบคุณ และโดยเฉพาะมีการมีงานก็เรื่องแนวอยู่แนวกินนะ แนวอยู่แนวกินนี่ อันนี้ก็ขอบอกว่าทางวัดก็บ่มีงบประมาณที่สิซื้อแนวอยู่แนวกิน ที่จะเลี้ยงพระเลี้ยงเณรมาร่วมงาน หรือว่าออกตนญาติโยมมาเฮ็ดเวียกซ่อย ก็มีแต่ญาติโยมทั้งเบิดเลยที่สละที่บริจาคออกมา เวลามีการมีงานสำคัญอย่างงานเทปูนเมื่อวานก็ ญาติโยมบ้านเฮาก็ร่วมด้วยช่วยกันมา ทั้งปัจจัยในการก่อสร้างเทปูนนี่ก็ได้ เทปูนแต่ละเทื่อแต่ละเทื่อก็ เงินมันก็บ่ได้มีเหลือเฟือเนาะ เงินมันก็สิพอแหน่บ่พอแหน่นะ บางทีก็บ่พอ ต้องได้ลุ้นอาศัยบุญกุศลออกตนญาติโยม อาศัยเทวบุตรเทวดานำนั่นล่ะ ข้อยก็ได้จุดธูปจุดเทียนกราบหลวงพ่อแสนเมือง แล้วก็ซ่อยลูกแหน่เด้อขนาดนี้ ครับ ลูกบ่มีเงินเด้ บ่พอเด้นี่ เทปูนนี่ครับ เฮ็ดก็เฮ็ดถวาย ถวายบูชาให้แล้วขนาดนั้น ครับ ก็คิดในใจ เป็นทุกข์ใจ บ่มีเงิน บ่มีคำ ก็ได้ไปจุดธูปจุดเทียนกราบ ครับ นั่งเบิ่งเพิ่นหั้นล่ะ ข้อยก็ได้ ส่องเบิ่งอยู่ เจ้าของก็จักสิเป็นแนวใด ข้อยก็ได้ บ่มีผู้ใดเว้านำ คุยนำ เป็นที่ปรับทุกข์ บอกไผก็บ่ได้ จุดธูปจุดเทียนกราบพระ อธิษฐานในใจบอก บอกก็มีแต่บอกมันให้แม่ออกถืกนั่นแหละ ให้แม่ออกถืกเอาแล้วมาซ่อยเฮาแหน่ครับ อันนี้ก็เลยได้ความภาคภูมิใจของทรัพย์ที่น้อย ทรัพย์ของไทบ้านไทเมือง ทรัพย์ของผู้เฒ่าผู้แก่ ทรัพย์ของคนทุกข์คนยาก คนบ้านนอก คนบ้านๆ ธรรมดาครับ ทรัพย์ที่อาจสิบ่มีค่าราคาซื้อของได้หลาย คือเพิ่นผู้มีเงินหลาย ผู้ทางซื้อนั้นซื้อนี้ราคาแพงๆ แต่ว่าทรัพย์ของเฮานี่น้อยๆ แบบซื้อหยังได้บ่หลาย แต่ว่าสละออกมารวมๆ กันเป็นสิ่งที่มีคุณค่า มีประโยชน์ร่วมกันครับ เป็นบุญเป็นกุศลร่วมกันครับ อันนี้ก็เป็นสิ่งที่ข้อยดีใจ และก็ภูมิใจ และก็เวลาที่เฮาได้เฮ็ดได้ทำอิหยังมาก็ บุญก็บ่ได้ไปตกอยู่ทางอื่นนะ ตกใส่พ่ออุ๊ยแม่อุ๊ย ญาติพี่น้อง ลุงป้าน้าอา เอื้อยอ้าย เด็กน้อยลูกหลาน ตกใส่เฮาสุผู้สุคน บุญก็ได้ กะสมกับเฮาเฮ็ดใส่บ้านเฮา ก็สิไปขอแผ่แต่ผู้มีเงิน บุญก็สิไปตกเพิ่น บางทีครูบาอาจารย์ที่เพิ่นมีบารมีหลาย ลูกศิษย์ลูกหาหลาย ครับ เขาเพิ่นบอกขึ้นมานี่ คนรวยเอาเบิดเว้ย ครับ สิเฮ็ดอันนั้นอันนี้ คนรวยเอาเบิด สินะ สิหล่อพระถ ทองคำ คนรวยก็เอาก่อนจั่งซี้ บางทีเพิ่นก็บอกว่า บ่รับเอาผู้เดียวครับ ให้คนทุกข์คนยาก คนธรรมดาชาวบ้านนี่ได้บุญนำนะ แล้วก็สิหวังแบบนี้นะ อย่างนั้นซุมโยมเอื้อยต่อยจั่งซี้ก็บ่เคยขอเพิ่นถ้วยก็ได้ บ่เคยขอ บ่เคยที่สิประจบเอาใจ แทบสิบ่ได้คุยกันเลยล่ะครับ จวนตัวเข้ามากระชั้นชิดเข้ามา ก็บ่ได้เอ่ยปากขอ ถึงแม้ว่าเพิ่นสิเคยบอกเคยปวารณา เฮาก็บ่ได้ทัก บ่ได้ทวง อันนี้ก็เป็นสิ่งที่ครูบาอาจารย์เพิ่นก็บอกไว้ บ่จำเป็นสิทุกข์ยากลำบากส่ำใดก็อย่าสิไปขอเขาเจ้าได้ทันทีก็ได้ ถ้าเกิดเพิ่นบ่แม่นญาติพี่น้องอีหลีใกล้ชิดก็อย่าไปรบกวนนะครับ ยิ่งถ้าเป็นบุคคลที่เพิ่นมีศรัทธา ที่พระพุทธเจ้าเพิ่นว่าเป็นอเสขบุคคล เป็นผู้ที่มีศรัทธา มีปฏิปทากำลังใจ คล้ายกับพระโสดาบันจั่งซี้ อันนี้ไปขอหยังให้เบิดนะครับ มีน้อยก็ให้ มีหลายก็ให้ ว่าแต่พระไปขอ ขอหยังให้เบิดนะครับ บางทีเขาเจ้าก็ถึงแม้ว่าสิมีน้อย มีความหนักใจ ลำบากจั่งใด แต่พระไปขอนี่ให้เบิด พระพุทธเจ้าเพิ่นก็เลยว่า บุคคลที่เป็นอเสขบุคคล หรือว่ามีคุณธรรมของความเป็นพระโสดาบัน มีศรัทธาในพระเจ้าพระสงฆ์ ครูบาอาจารย์ วัดวาศาสนา มีการทำบุญให้ทานอยู่เป็นปกติ มีความชอบใจพอใจในการเสียสละจาคะ อย่าไปขอเขาเจ้า เพิ่นว่า บ่จำเป็นเลยอย่าไปขอ เพราะว่าว่าแต่ขอนี่เขาเจ้าก็ให้ ขออิหยังก็ให้ เขาเจ้าเดือดร้อนลำบากปานใด ว่าแต่พระเอ่ย เขาเจ้าก็ให้ ซี้นะ เพิ่นก็เลยว่าให้ระมัดระวังครับ ในการเป็นผู้ที่จะขอ เป็นผู้ที่จะรับครับ ศรัทธาจากออกตนญาติโยมครับ เปรียบเสมือนกับอันแมลงผึ้งนี่แหละนะครับ เวลาผึ้งที่เพิ่นไปเอาน้ำหวานจากดอกไม้ เพิ่นก็เอาแต่พอน้อย แล้วก็บ่ทำให้ดอกไม้ ให้กลีบดอก ให้เกสรอิหยังต่างๆ ได้ชอกช้ำครับ ได้เสียหายครับ นั่นแหละ เพิ่นก็บอกว่าจั่งซี้นะ ข้อยก็ถือเป็นคอง ถือเป็นคองครับ บางทีก็คิดจะขอก็อดบ่ได้ บางทีก็ได้ แต่ว่าพยายามถือคองแนวนี้นะ ถือคองแนวนี้ เอาทานบารมีนะครับ มาเฮ็ด มาปฏิบัตินะครับ ผลของทานบารมี เฮาเฮ็ดหยังเฮาก็สิได้ เฮาก็สิได้ เฮาก็สิมีคนช่วยเหลือ เอาพรหมวิหารสี่มาใช้เป็นประจำใจครับ มีความฮักแพงเมตตาสงสาร เวลาเฮ็ดหยังเฮาก็ซอยเขาเจ้า ซอยบ้าน ซอยเมือง ซอยหมู่คณะ ซอยสังคมด้วยพรหมวิหารสี่ ก็ฝึกให้มีประจำใจ แต่เวลาเฮาอยากเฮ็ดหยัง เพิ่นก็ว่าคนก็สิฮักแพงคือกัน คนก็จะช่วยเหลือเอื้อเฟื้อ ครับ เห็นอกเห็นใจ แล้วก็สามารถที่สิทำอิหยังให้ประสบผลสำเร็จได้ อันนี้ครูบาอาจารย์เพิ่นก็บอกไว้สอนไว้นะ ก็เป็นการตัดความโลภ ความอยากได้เกินไป เวลาเฮาอยากได้นำเขาเจ้าเกินไป ใจมันก็บ่ดี อยากได้หลายๆ นะ อดบ่ได้ก็ขอ เคยขอแล้วก็ขอเรื่อยๆ นะ แฮ่งขอเขาเจ้าก็แฮ่งสิหนีปะ ครับ แฮ่งสิหนีปะ แฮ่งสิบ่อยากให้ อันนี้เราก็เลยถือครองครูบาอาจารย์มา อันนี้ก็เอามาเว้ากันฟังส่ำนี้เด้อ สำหรับมื้อนี้ก็ขออนุโมทนาออกตนญาติโยมสู่ผู้สู่คน ต่อไปก็ตั้งใจหยาดน้ำรับพรเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัช ชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สะ ทานะโส อุปะกัปปะติ โส ญาติธัมโม จะ อะยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารัง พะลัญจะ ภิกขุนะมะนุปปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆา